ఇప్పుడు నేను మీకు చూపించే సారీస్ సీకో పట్టు సారీస్ అమ్మా. లైట్ వెయిట్ ఉంటాయి, చాలా మంచిగా ఉంటుంది, రిచ్గా కనబడుతుంది, డీసెంట్గా డిగ్నిఫైడ్గా ఉంటాయి. ఇవన్నీ కూడా 7500 ప్లస్ షిప్పింగ్లో ఉన్నాయి. చాలా నీట్గా ఉన్నాయి. ఇవన్నీ కూడా ఓపెన్ చేసి చూపిస్తా. మీకు నచ్చిన చీరని స్క్రీన్ షాట్ తీయండి. ఇట్లా మంచి మంచి కలర్స్లో ఉన్నాయి. ఓపెన్ చేసి చూపిస్తాం. చీరంతా చెక్స్ వచ్చి బూటీస్ ఉంటాయి. పైన చిన్న బార్డర్, కిందికి పెద్ద బార్డర్. బ్లౌజ్ నేవీ బ్లూ విత్ గ్రీన్ కలర్ కాంబినేషన్ ఎంత మంచిగా ఉందో. మంచి క్రీమ్ కలర్, ఈవినింగ్ పార్టీస్కి చాలా బాగుంటుంది. సీ గ్రీన్ విత్ పింక్, చీరంతా చెక్స్, మంచి బార్డర్ తోటి. మీకు నచ్చిన చీరని స్క్రీన్ షాట్ తీసి మా వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి.